లొకేషన్ నువ్వు? మట్టున్న కాడు ఓకురా. రే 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 రే. రే క్లచ్ ఆన్ ఆఫ్ అప్పుడు ఎక్కుతుంది వాడేడి. హెవీ ఉన్నాయి కదా. బా ఏముందిరా పోయి కొండల మధ్య కదా ఇది.
చుట్టూ కొండలే కదా. వావ్ అసలు ఈ ఫోన్తో వీడియో తీసి తీస్తావారా? నా ఫోన్తో తీస్తావా? అవునా? ఇద్దరం బరువెక్కుండా వచ్చేసరికి ఇంజన్ బ్రేకింగ్ కూడా అయితే లేదు. వెయిట్ ఎక్కువైతే ఈజీగా కింద పోతుంటాయి. మరి ఎట్లా ఇప్పుడు లొకేషన్ సేవ్ చేసుకున్నావా? లొకేషన్ నా సేవ్డ్ అయ్యే ఉంటుంది. గుండాల జలపాతం ఎక్కడ? 2 కిలోమీటర్ చక్కగా కదా. ఓకే భయ్యా. పోతుందా ఇది? రైట్. వా యా కూడా రావాల్సిందే కదా. సుమ్మా వేరే లెవెల్. అర్జున్ గారు ఇంత తవ్వబడతాడు వీడియోలో. అక్కడ ఉన్నారు మనుషులు కింద, కానీ చీమలే వాళ్ళు ఇప్పుడు మనకు, ఎందుకంటే ఇంత పైన ఉన్నాం మనం. ఇంజన్ బ్రేకింగ్ మట్టిలో పోకు, సారీ రాళ్ళలో పోకు, మట్టిలోకే ఉండు. ఆగదు మనం చెప్పింది. ఇంజన్ బ్రేకింగ్ వాడాలన్నా కదా. అదే ఆగుతలేదు. అవునా? అది ఒకేసారి ఇప్పుడు సడన్గా స్లో ఆగుతుంది కదా, జారుతుంది అప్పుడు. స్టీరింగ్ బరాబర్ పెట్టుకో. వేసిన ఫస్ట్ గేర్. ఈస్ట్ ఇండియా మొత్తం ఇట్లా ఉంటుంది దాని తెలుసా. అస్సాం, అరుణాచల్ ప్రదేశ్ ఇవన్నీ ఇట్లా ఉంటాయి రోడ్లు. వాళ్ళకి మెయిన్ రోడ్లు ఉండవు. ఇట్లాంటి రోడ్లు కార్లు కూడా తీసుకొని పోతారు వాళ్ళు. వాళ్ళకి రేట్ రాని ఆయన అప్పుడు ఫస్ట్ ఇబ్బంది అంటే నేను సైడ్ చూసిన, వెనకాల చూసిన కదా. అప్పుడు లెఫ్ట్ గో ఎటు కాదు లేకు, దీనికి అట్లా పెట్టుకో. ఇది మంచిగా ఉన్నది, నార్మల్గా ఉన్నాయి ఇవన్నీ. ఇంజన్ ఆపకరే, ఆపుదా అనుకున్నావా? ఇంజన్ ఆపకరా. ఇంజన్ ఆపితే నువ్వు అస్సలే ఆపలేదు దీన్ని, బండిని.
ఇట్లాంటి ప్రయోగాలు అసలు ఇంజన్ ఆపడు. ఇట్లాంటి ఎవరన్నాడు హిల్ డిసెంట్ అప్పుడు ఇంజన్ ఆపద్దు అసలుకే. అప్పుడు రోడ్డు మీద చిన్నప్పుడు అంటే ఓకే, అది వేరే. మంచిగా ఎగురుతుంది బండి. అయిపోయినట్టే ఇంకా ఇవి పోయినాక కదా, లదాఖ్ పోయినట్టే బండి. అదే నీకు తెచ్చానంటే ఏం కాదు నాది పాతదే, కానీ నాది సాఫ్ట్ కాదు కదా, తట్టుకుంటుంది. కాకపోతే మనకి ఎత్తేస్తుంది, బండికి ఏం కాదు, మనకి ఎత్తేస్తుంది. రే నువ్వు అట్లా ఏకరా బ్రేక్, అటు కొసకున్నావు బ్రేక్ ఎక్ నువ్వు. ఇది ఉంటుంది చూడు సస్పెన్షన్ గట్టిగా ఉండేసరికి ఇది రాళ్ళ మీద ఎట్లుంటుంది, గట్టిగా పడ్డట్టు ఉండదు. అదే కాకపోతే ఇట్లాంటి వాడి దగ్గర సస్పెన్షన్ అట్లే ఉండాలంటారు, మరి స్టిఫే ఉండాలి. రాయి మీద పడ్డప్పుడు సస్పెన్షన్ అప్పుడు టైర్ ఏదైనా గట్టిగా ఉంటాయి. అదేలే, అది ఇంకా బండిని బట్టి మనం డ్రైవింగ్ చేయాలి ఇంకా కదా. ఎక్కేటప్పుడు కన్నా దిగేటప్పుడు కొంచెం ఈజీగా ఉన్నాయి కదా. ఎక్కేటప్పుడు గాడ అంత కూడా డేంజర్ ఉండేది, ఎక్కడం అసలు ఎక్కలేదు అసలు. డబుల్స్ ఉన్నాం కదా, ఇక పచ్చిగల్లో పెట్టి క్లచ్ పట్టుకొని లేపాల్సి వచ్చింది. 2 స్ట్రోక్ ఇంజన్ అది, 2 స్ట్రోక్ ఇంజన్ తెలుసా అది? పాతది అది 2 స్ట్రోక్ ఇంజన్. లేస్తుంది, ఈ మంచిగా లేస్తుంది. ఇట్లాంటి వాటికి మస్తు పనికొస్తుంది అది, దానికి ఏం కాదు. మన 4 స్ట్రోక్ ఒకసారి పెట్రోల్ బస్ట్ అవుతుంది, ఇంకోసారి బస్ట్ కాదు, ఒకసారి బస్ట్ అవుతుంది, ఇంకోసారి బస్ట్ కాదు. ల్యాగ్ ఉంటుంది మనకి కొంచెం. 2 స్ట్రోక్ ఇంజన్స్ ల్యాగ్ అసలే ఉండవు. రే వస్తాకెళ్ళరా, అర్థమైందా? ఇక్కడికి వెళ్ళి అస్సలు తిప్పకు, అటు ఓ బ్రేక్ వేసి తిప్పు, బ్రేక్ వేసి మెల్లది బ్రేక్ వేసి ముందే బ్రేక్ వేసి అది అక్కడ పోయినావు అనుకో, నువ్వు ఆగదు. రైట్ సైడ్ నువ్వు కాలు పెడదామన్నా నీకు అందదు, పడతాం. చక్కగా పోయి అల్లనే పడతాం. ఆగా ఇక్కడ అమ్మా ఏమున్నది పా. ఇంకా ఇక్కడ నుంచి ఇంకా మెల్లగా అమ్మా జారీనా. బ్రేక్ ఎందుకు వేసినావురా? చెప్పిన బరువు ఎక్కువ ఉన్నా కదా వెనకాల, బ్రేక్ అయితే ఏమైతే గట్టినే జారుతాం. ఏమైనా పోనీరా, కొత్తగా వెళ్ళి తిప్పకు. టర్నింగ్ లేదా అమ్మా, మొత్తం కొండ మీదకి వచ్చినాం మనం. ముందే బ్రేక్ వేసుకోవాలి, టర్నింగ్ దగ్గర వేయద్దు, ఇక్కడ వేయద్దు, మళ్ళీ వదిలేయాలి, ఎందుకంటే స్కిట్ అవుతుంది. దిగేటప్పుడు ఈజీగా ఉండదు కొంచెం, అంటే ఏంటంటే సేఫ్ కాదు కానీ, అదే సేఫ్ కాదు కానీ ఈజీ ఉండదు. పోయేటప్పుడు మస్తు కష్టం. మొత్తం మటనే కదా అది, కోసిళ్ళు దాన్ని పంచుతున్నారు. మంచిగా వండుకొని తింటారు. ఎన్ని కూతురు నాయన. అబ్బా నీకు స్కిడ్ వేస్తావరా నువ్వు?